อะไรวะ ถ่ายอะไรวะ ทำไมไม่บอกวะ ฮะ เนี่ย กินปลาแดกบ่นี่ อุ้ย ปูบ่ยาย ปู ครับผม มาร้านยายสมครับผม อยู่บ้านปะขี ผู้ใดอยู่ใกล้มากินตำบักหุ่งเด้อพี่น้อง แซ่บแซ่บ อยู่ตรงหน้าวัดพอดีเลย ร้านเราตำแซ่บมาก ขายกับข้าวบ้านๆเฮา ร้านประจำบ้าน ไข่ก็มี ส้มผักก็มีพี่น้อง เอ้า บ้านเฮามีแท็กซี่พร้อมบ่อยู่นี่ แท็กซี่คุณศักดา อ๋อ ติ ศักดามาบ้านบ่ ไอ้ศักดา แท็กซี่คุณศักดา โอ้ ปลาทู แหนม นี่เบิดครับผม ขนม ขนม เบียร์เย็นก็มีพี่น้อง ลงไปก่อน หายก้อยอยู่พุ่น บ่ ข่อยเว้าเล่นซื่อๆ ข่อยเบิ่งในเฟซ ข่อยเห็นตั้มลงไปกรุงเทพฯนะ ก็เลยมาตั๋วเจ้า มาซื้อตำบักหุ่งร้านยายครับผม ปลาแดกหอมคักเลย สูตรพิเศษของเรา อุ้ย บ่มีหนอน ฮะ แล้วก็ เฮ้ย มีหนอนเลยแซ่บ ว้าย ปลาแดกก็ต้อง เนี่ย ปลาแดกตวงเรา สุดยอดเลย แซ่บมาก แซ่บอีหลี อำเภอเสพี่น้อง อะไรสั่งตับ ห้วย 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 ซิม ซิมเลยครับ ซิม ซิมเลย เป็นไง แซ่บ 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 แซ่บอยู่แล้ว ซิมบ่ บ่ ผมบ่ซิมดอก เสียมือ โอเคพี่น้อง เดี๋ยวไปกินตำบักหุ่งนำกันครับผม ส้มตำ มาพี่น้อง มากินตำบักหุ่งนำกันบัดนี้ เอ้ย น้องพิมพ์ ได้กินกับปูว่ะ เอ้ย ได้แล้วครับ ตำบักหุ่งกับหนังไก่ทอด กับผักพาย ผักพาย ผักพายหน่อยแหมพี่น้อง อุ้ย กินกับตำบักหุ่งมาเด้อ แซ่บๆ เหมือนกัน มา จวดจ้า ตลาดไสก่อน บ้านเฮา แซ่บบ่ เอ้า นั่งเลย โอ้ย เอาอีกกระปูอีกหน่อยมัด อีกหน่อย บอกได้ สมว่าเอาสองตัว แล้วแถมให้ตัวหนึ่ง ฮะ อีหล่ากินหมด จะเจ้าออก เออ แบ่งคนละตัวเนาะ เอ้า เขากากกาก เผ็ดบ่ สร้างบ่เผ็ดเนาะ อ่ะ ตำบักหุ่งนำกันครับผม ตำบักหุ่งกับมะกอก จับ เขาวะ เออวะ เอา เอา ตกกวางแล้ว นี่ อันนึง อันนึง เอา หยิบปูเล็กน้อยมากครับผม ขอบคุณ ขอบคุณ เขาข้าว เขาข้าวเหรอ ข้าวหมูก็ปู เอานี่โบกหนึ่ง เอา ผักบ่จมน้ำเลยนะ มันไปนำเรือ ผักพาย งงกันแล้ว เป็นหัวเราะ มุกคือ ผักบ่จมน้ำ บรรยากาศเย็นดีเนาะ มาพี่เนาะ หนาวแล้ว หนาวแล้ว เริ่มหนาวลงแล้ว นั่นก็ มันบ่ลมเหรอลูก เริ่มเบา จับเอาไปจุ่มมัน เพิ่นว่าลมแฮง ขึ้นการลมใส่หัวจ้ะบ่ะ พิมพ์คือใส่กางเกงขาด แน่หน่อยเห็นอยู่เด้ ชุดเหลืองมันไปใส่บ่เห็นเลยเด้ มันบ่ค่อยได้ใส่อยู่ใต้ ลาบเป็ด อุ่นแล้ว เออ ชอบ แซ่บแล้ว เลิศแล้ว มันอยู่ในกล่องมันหรือเปล่า ในกล่อง เออ บ้านหน่อยสองตัวกินกับปู แล้วเพิ่นเกี่ยวเขาเอาขุดไว้ให้ เออ ขุดไว้เด้อ หลายอะ ขุดได้ดองไหม กับปู ใส่ตำ ดองใส่ถั่วไว้เด้อ ดูนี่หลายคัก ปูตื้นพร้อม แต่มันมีงู โอ้ยแม่ ไล่ลงไปเบิดแล้ว โอ้ย ยามนั้นเพิ่นเกี่ยวออกมันก็บ่มีแล้วลูก นี่ งูบ่ ซื้อว่าวมาแล่นนี่เด้อ ว่าอยู่ร้านไหน ก็ให้พ่อซื้อมาตัว แต่แม่แล่นอยู่หมู่บ้าน เราได้ว่าคือ บากระดาษ ข้าวบุก เอาพิมพ์ ครับ เอามา เสื้อ กับหมู ไปบ่ ครับ หมูแซ่บแต่ว่า โอ้ย ครับ ไก่ ฮะ อยู่หน้าห้องมีผักหอมเห็ด มีผักแหนเด้ ฮะ แหน นี่ของแท้ ของแท้ กินเด้อบัดนี้ เอาเขา เขาจ้ำยังแซ่บ ผักหอมเห็ด ความ เขาบ่ แต่ข้ามต้องเอาเนื้อปลา นี่เพิ่นว่าของแท้ เพิ่นแกะออกมา เพิ่นแกะแล้ว เพิ่นว่า นี่ของแท้ เอาจ้ำ เฮ็ดผิดทางนี้ เนี่ย ทางนี้ เออ โอ้ ของแท้ จ้ำเลย ไข่เป้งๆเลยเนี่ย เออ อุ้ย ตัวเหลืองเลย แซ่บบ่ มันแล้ว เอาเนื้อบ้าง นี่อีปูแล้ว เอ้า นี่อีปูแล้วครับเนี่ย ดองน้อย กล้าม กล้าม หยำเลย เอาหยำจะอม ฮะ อมเอา มันยังบ่หมดเลย ก็เอาเขาละ บ่เอา ฮะ บ่เอา นั่งกินข้าวแม่ข้างล่าง เจ้าว่าเขาบ่ขึ้นเตียง เอาไข่ต้ม ไข่ ไข่ต้ม จ้ำไข่ จ้ ำ อีหยัง ไข่ต้ม มะกอกหน่วยใหญ่แล้วคือไข่เลย จ้ำ นี่แหละนายมะกอกว่าหั่น รู้จักไหมหั่น อย่าดึกเด้อ ได้จังลูกบอลหน่อยเลย ก็จังลูกบอลหน่อย ลูกบอล ดูดในมันไปกินน้ำหวานๆเนี่ย ในมะกอก ได้แล้วก็จ้ำเนี่ย เจ้า ชอบ จ้ำมะกอก กับเปียกมันเนาะ เดี๋ยวมันสด สดน้ำตำแฮมบัดนี้ ได้ป่ะลูก ได้ นี่ทำมาใส่ที่เนื้อมันดูสิ ให้อย่าง มา เป็นไง ครับบ่ พิมพ์ ผักแซ่บเนี่ย อนเอานาย สองมื้อเนาะฮ้อน มื้อวานกับมื้อก่อนเอา มื้อวานฝนอีกนำบ่นำ แม่จะกินขนมบ่ ขนม หนาวหนาวเลยได้บัด แล้วก็ว่าลอยกระทง ตกกระโดด ไปยังก็ ไปกินน้ำ กินน้ำก่อน ไม่เอาเขาปะ เดี๋ยว โอเคพี่น้อง กินตำบักหุ่งนำกันแซ่บๆ ครับผม แซ่บมาก แซ่บมาก ตำบักหุ่ง บรรยากาศลมบ่อยๆ เข้าหน้าหนาวแล้วเนาะ โอเคครับ เฮ็ดหลุมปลาเต้นเตี้ย ขอบคุณครับที่ติดตาม สวัสดีครับ